ผมลาลาตองนะ ผมเป็นตนเสีย กันจะไปผมรอ แล้วผมรอก็แล้วเรียกเชิญพระนาทอง เป็นตนเสีย ก็จะไม่แต่ผมลงแล้วโบเข้ามาเรียก เชิญยาต้มน้ำนะครับยาลุยควาย ยาต้มน้ำนะครับยาลุยควาย ก็คืนนี้ก็อย่าไป อย่าไป อย่าไปข้างในนะ ยาต้มน้ำกับพระยาลุยควาย คืนนี้ก็อย่าไป โอ้ อย่าไปข้างในนะ โอ้ ตาหลวงคงนะครับพอคิววาด ให้เดินลาดแก่นได้ อย่าไปแก่นกว่า ตาหลวงคงนะพอทองคิววาด ให้มานาดแก่นทราย แล้วแก่นทรายใหญ่แก่นกว่า แล้วแม่ศรีมาลา แล้วนั่นแหละของลูกอ้าง ให้มาลำดับเหนือ ดับเหนือลำดับตัว แม่ศรีมาลาของลูกอา ให้มาลำดับเหนือ แล้วดับเหนือลำดับตัว แล้วแม่แก่นอ่อน แล้วให้ดับผ้าเช็ดหน้า แล้วให้ดับผ้ากะขอรังขอรัง ผ้าปูก แล้วว่าดับผ้า แล้วว่าเช็ดหน้า แล้วดับเอาผ้าขอรัง เอาขอรังผ้าปูก โอ้ ตาหลวงเสน แล้วก็ให้ลำดับตัว แล้วทูลหัวเชิญมา เชิญมาเถิดพ่อ มาแล้วตาหลวงเสนแล้วนะมาลำดับตัว แต่ทูลหัวจะเชิญมา ขอเชิญมาเถิดพ่อมา โอ้ พ่อตรวจเวทแล้วนะ พ่อเข้าด้วยกัน แล้วพ่อไม่ได้มาวัดอาจารย์ วัดอาจารย์แล้ววัด ว่าเชิญตรวจเวทเข้าด้วยกัน แล้วทวดไม่ได้มาวัดจัน แล้ววัดจันก็แล้ววัดว่า กุมารแปดส่วนแล้วนะเป็นองค์สุดท้าย แปดส่วนแล้วนะเป็นองค์สุดท้าย ขอให้อยาก ขอให้ยายน้องนะ กันเข้ามา แปดส่วนแล้วนะองค์สุดท้าย แล้วขอให้อยาก ขอให้ยาย แล้วอยากยายแล้วกันเข้า มา กันบ้านนี้โอ้พร้อมแล้วนะ ก็มาหาพร้อม ขอให้พ่อก็มาพร้อม มาพร้อม วันนี้นะ โอ้ พร้อมนะมาพร้อม แล้วขอให้พ่อได้มาพร้อมแล้ว วันนี้นะ พอแล้วถ้าพ่อมาก่อนแล้วนะพ่อได้นั่งหน้า ถ้าพ่อแล้วมาช้า มาช้า พ่อได้นั่งหลัง มาก่อนก็ได้นั่งข้างหน้า ถ้าองค์ไหนที่มาช้า แล้วมาช้าก็ได้นั่งหลัง แล้วเหมือนไงพระเจ้าแล้วนั่นแหละไงก้าวรัว แล้วให้พ่อก็ยอหัว ยอหัว ออกให้ก้าววาง ว่าแล้วพระเจ้าแล้วให้ก้าวในรัว พ่อยอหัว ยอหัวแล้วให้ก้าววาง ถ้ามาก่อนนั่งหน้า ถ้ามาช้านั่งหลัง มาชุมนุมที่บนบาทพ่อนา ออกจันทราลา มาก่อนนั่งหน้า ถ้ามาช้านั่งหลัง ได้ชุมนุมอยู่บนบ้าน และบนบ้านจันทราลา แล้วตั้งที่ตายไหมแล้วนะพ่อนาตายเก่า ที่ตายไหมพ่อตายเก่า แล้วพ่อได้เป็นแล้วเสือกเล่า ของเรามโนรา แล้วก็ว่าตายไหมเชิญตั้งที่ตายเก่า แล้วบรรดาเสือกเก่า ของเรามโนรา ทั้ง 12 หัวฉาก ทั้ง 13 หัวเสีย กันจะมาแล้วลูกร้อง ลูกร้อง ร้องแล้วเรียกหา 12 หัวฉาก 13 หัวเสีย กันจะไม่ตาลูกร้อง ลูกร้อง ดูแล้วเรียกมา